내일 아침 모든 사람한테 넌 일을 왜 이런 식으로 해? 지르는 팀장 있잖아요. 근데 그 팀장한테 웃으면서 이렇게 받아치는 직원이 있어요. 제가 팀장님께 배운 날이 짧지 않습니까? 더 배워야 잘할 수 있죠. 이 직원 약한 거 아니에요. 그 순간 팀장보다 훨씬 높은 곳에 있는 거예요. 화낼 수 있어요. 받아칠 수 있어요. 근데 그게 득이 안 된다는 걸 알아요. 감정이 올라오는 순간 그걸 누르고 더 나은 말을 고르는 것. 아무나 못하는 거예요. 감정 지능이 높은 거예요. 팀장은 매일 폭발하면서 많은 사람들의 눈살을 찌푸리게 하고 이 직원은 그 주변 사람들을 행복하게 해요. 10년 뒤에 누가 더 멀리가 있을까요? 친절함은 나약함이 아니에요. 지능이에요.